ভাই, ও মোবাইল ওগুনি যে চান জুম করি লইয়া আয়। ও, এগে চান জুম করি লইয়া আয়। এগুর নাম কিতা? S23 Ultra। ও, ওগুনি। ভাই। কিতা রে ভাই, ইটা কিতা রে বাবা? ভাই, খারাপ পাইও না। খারাপ পাইও না। ইটা কিতা? শুনছি ও মোবাইল, ওখান নি মোবাইল দোকান? জি, জি। খুব অফার চলের আপনার। ওই, ওই, এখানে অফার, পূজার অফার চলে। হ্যাঁ? পূজার অফার চলে। হ্যাঁ। আগে তুমি শান্তি হও। আমারে শান্তি করবায় বাদে। আগে কও, কিতা কিতা অফার আছে তোমার ইখানো? অফার তো বহুতটা আছে। সবচেয়ে জরুরি অফার অইলো কি, আমরা অন থাকি যদি যে কোনো মানষে মোবাইল নে, 20 হাজারর নিচে একটা ব্যাগ ফ্রি আছে। 20 হাজার থাকি যদি 40 হাজারর ভিতরে যে কোনো মানষে মোবাইল লয়, একটা smart watch free আছে। তারপরে যদি কেউ 40 হাজারর উপরে যায়, তারে একটা ব্লুটুথ গিফট দেওয়া অইবো 3000 টেকা দামর, বালা অরিজিনাল ব্লুটুথ, 7 দিন চার্জও লাগানি লাগে না, এত ওলা ব্লুটুথ দেওয়া অইবো। আরেকটা অইলো সবচেয়ে বড় অফার, যে আপনার যদি কোনো পুরনা মোবাইল থাকে, হয়তো বাড়িত থাকে বা আপনার ওগু যদি চাইন যদি এক্সচেঞ্জ করতা, আপনার মোবাইল ওগু দিয়া আমরারে আপনে যদি অন্য মোবাইল নেইন তে বাক্কা টেকা আপনে ডিসকাউন্ট পাইলিবা। এখন আপনার নয়া মোবাইল একটা লওয়ার বাদে পুরনা মোবাইল ইটা অই যায় বেকার, বুঝছইন? জি, জি, জি। এখন যদি আপনে যদি পুরনা মোবাইল যেগু আছে, ওগু যদি আমরারে দিয়া যদি ফাইন্যান্স করইন, যদি বালা দাম অই যায়, কিবা যদি ডাউন পেমেন্ট অই যায়, তে আপনে বাক্কা মোবাইল লইয়া যাইবা গিয়া। তার লগে এগুর লগে গিফট পাইবা যেগু মোবাইল নিবা। যে আমার, ও যে আমার ফাটা মোবাইল যেগু নানি, ওগু বদলাইয়া তুমি নয়া মোবাইল দিবায় নি? কিতা রে বো, অনো কইলে আমারে বুতু অই গেছো। এখন তুমি নু বুতু অই যিতা। ইতা অফার হুনিয়া কে বুতু অইতো না? আমার বাজু শেষ করো না আগে, শেষ আচ্ছা, করবায় রে বো, আমার ওগু আগে দেখি। না ভাই, আমারে কও আগে অফার কিতা? দম লাগো রে ভাই, আমার ওগু দেখো। ওগু দেখো। ও যে আপনার যে ফাটা হোক না, যেছাতা হোক, জি। যদি আপনার, আমরা ইনো মেকানিক আছে বালা, জি। যদি আপনার মোবাইল ওগু যদি অন অই যায়, আর আমরা সবতা লাগাই ঠিক অই যায়, তে আপনার ওগু বদলাইয়া নিতা পারবায়। এগু হয়তো আপনার যদি মনো কেউ মানষে কইন, এগু ফালাই বা রাখি দেইন ফোন, এগু ঠিক অইতো না, খারাপ অই গেছে। কিন্তু ও মোবাইল ওগু যদি আমরার গেছে লইয়া আইন, তে কমসে কম 2000, 2500, 1500 পাইন এক্সচেঞ্জও। বাক্কা ইটাও একটা অফার। আচ্ছা। আপনার যদি ই মোবাইল অইতা পারবা, বাড়িত যদি কোনো ভাঙ্গা মোবাইল থাকে, তে ওটা অইতা পারবা। কিন্তু এক মোবাইল দিয়া একটা মোবাইল নেবা যায় নয়া, দুইটা মোবাইল দিয়া একটা নেবা যায় না। বুঝছি, বুঝছি, বড় বালা অফার। তে আমার এগু দিয়া মানে কত টেকি মোবাইল পাইমু আমি? আর আমার এগু কত? আপনার যে মোবাইল যেগু, জি। এগু ফার্স্টে আমরা দুইজনে ডিসকাস করি এগুর দাম ফুলাইমু। দাম ফুলাইয়া যদি ই মোবাইল যদি 10 হাজার টেকা দি আপনে লইন, আপনার ওগু যদি আমি আপনারে যদি 5000 কই, আপনে যদি কইন তে না, এগু 5000 না, আরো 500 দেইন আপনে, যেমন ধরো 5500 দম লইলাম, আপনে মোবাইল এগু 20 হাজার টেকা নিতা, আপনার ডাউন পেমেন্ট আইলো 9000 টেকা। তে যে 5500 টেকা যেগুন, ওগুন কাটি যিবো 9000 টেকা থাকি, বাকি টেকা, থুড়া টেকা দিয়া আপনে ফোন নিতা পারবা, নয়া ফোন, লগে গিফটও পাইবা। ঠিক আছে, তে ও যেগুন নানি, চান যেগে জুম করে নানি, হয়। ওগু নিতাম গিয়া আমি। ও, এগু এখন খুব মানষে নিতরা, ওগু আপনে নিন। এগু একবারে আপনে কত দিতে পারবা আমারে? এগু আপনার, আমি যদি এগু আপনে নেইন, যদি এগুর লগে 6000 টেকা দামর একটা গিফট আছে লগে। আচ্ছা। তারপরে এগুর দাম অইলো 1,25,000 টেকা। আপনে এগু ইএমআই করিও নিতা পারবা, ই ফোন না ফোন ওগু নিতা পারবা, লগে 6000 টেকা একটা গিফটও পাইবা। আচ্ছা, যদি আমি ইএমআই দিয়া নেই ই ফোন, জি। তে আমার কত ডাউন পেমেন্ট দেওয়া লাগবো? ই মোবাইলও আপনার সিবিলর উপরে, ডাউন পেমেন্ট যেটা আয়, এগু আপনার সিবিলর উপরে। এগু কেউরর থুড়া কম আয়, কেউরর কোনো ইলা মানুষ আছইন 1 টেকাও লাগে না। এগু যদি কোনো দোকানো কইয়া দেইন যে আপনার জিরো ডাউন পেমেন্টে, ইটা জিরো ডাউন পেমেন্টে ইটা হাজারো, 2000ও একজন দুইজনর আয়। আচ্ছা, আমার লগে মাতবায় নি ভাই? জি ভাই, কইন। আমার ওগু দেখো, এগু কত নিবায় তুমি? আপনার এগু আমি নিমু, আপনার এগু তো বালা ফোন, বালা দামও পাইবা, আপনে থুড়া দম লাগইন কইয়ার আমি। হে, আমারে গুরুত্ব দেয় না নি? না, না, আপনেও তো গুরুত্ব দিতাম, আপনে তো হুনিয়া আইলাম, আপনার ইনো সার্ভিস বড় বালা। তে আপনার আর স্টাফ নাই নি? স্টাফ আছইন, সব আছইন। আচ্ছা। এখন তো আমি এগু ইএমআই এ নিতাম, কিন্তু আমার ডকুমেন্ট কিতা কিতা দেওয়া লাগবো আপনারে? ই যে 1,25,000 টেকার যেগু ফোন, ইগু যদি আমার গেছ থাকি নেইন, তে কোনো ডকুমেন্ট লাগতো না, শুধু আপনার আধার কার্ডর ফটো লাগবো। আধার কার্ডর ফটো আনলে যে অ্যাকাউন্ট নম্বর এগু আপনার যদি থাকে, ওগু, খালি ওগু দিবায় আর আধার কার্ড এখান দিবায়, আর কিচ্ছু লাগতো না। অ্যাকাউন্ট নম্বর আছে আমার, অ্যাকাউন্ট নম্বর আছে। ও অ্যাকাউন্ট নম্বর আপনার একবারে যেছা এগু অইলেও অইবো, আর আপনার একটা আধার কার্ড লাগবো, আর কিচ্ছু লাগতো না ডকুমেন্ট। ঠিক আছে, ইটা আমার লগে আছে, আমি দিলাইতাম নি। অইবো, অইবো, দিলাইন বা করইন। ঠিক আছে। তে আপনার হোয়াটসঅ্যাপত দিলাইয়ার আমি। জি, জি, হোয়াটসঅ্যাপত দিলাইন। আপনার ই অফার হুনিয়া, জি। খালি আমি পাগল অইছি না, ইনো আইয়া দেখি আর আরো মানুষ পাগল অইছে। এখন তানর বাজু শেষ অইতে আমার খান হুনইন। জি। ও, আমার এগু বদলাইয়া আপনে, আমার চাইয়ার 41,000 টেকার মাঝে মোবাইল একটা লাগে। আপনার ওগু বদলাইয়া আপনে কি জাত ফোন নিতা? ওপোর মাঝে একটা দিলাইন। ওপোর মাঝে নেইন গিয়া, ওগু নেইন গিয়া। এটা কিতা? Oppo Reno 10 Pro। আচ্ছা, একটার দাম কত? একটার দাম ওলা 39,000 পড়বো। আর আমার একটা কতর মাঝে রাখবা আপনে? আপনার এগু নয়া দাম অইলো গিয়া 12,500, বুঝছইন নি? আমি আপনারে এগু কতদিন অইছে লওয়ার? লওয়ার তো 7 মাস অইবো। 7 মাস অইছে, এগুরে আপনারে আমি 6,500 দিয়া দিলাম। 6,500? জি হ্যাঁ। 7,500 টেকা দিলে। আচ্ছা, অইবো, 7,000 আপনারে দিয়া দিয়া। তে এগু মানে আমি চাইয়ার ফাইন্যান্সে নিতাম। অইবো, অইবো, কোনো অসুবিধা নাই। আপনার যদি ডাউন পেমেন্ট যদি 10,000 আয়, তে আপনার ডাউন পেমেন্ট থাকি আমি 7,000 কাটি লিমু। আচ্ছা। বাকি 3,000 আপনে দিবা। লগে এগুর লগে একটা গিফটও পাইবা। গিফট কিতা? গিফট যেমন ধরো এগুর লগে একটা স্মার্ট ওয়াচ পাইবা আপনে। ও যে ওটা। ও, তে তো আরো বেশ। স্মার্ট ওয়াচ আপনে এগুর যে ফোনও করতা পারবা, ফোনও রিসিভ করতা পারবা, সব তো আবু দিও এখন। আচ্ছা। মোবাইল পকেটো রইবো, রিসিভ করতা পারবা। এখন আমি যেন এটা মানে ডাউন পেমেন্টে ফাইন্যান্সে নিমু। জি। তে এখন 39,000 টেকাও আর কোনো বাড়িবো নি টেকা? এগুর লগে যে আপনার ফাইন্যান্স করি নিবা, এগুর লগে তারা একটা বাজাজ কার্ড, এগুর কোনো সুদ নাই। আচ্ছা। একটা বাজাজ কার্ড দিব, ওগুর 928 টেকা যাইব। আর প্রসেসিং ফিস যে একটা, এগু যে তারা যে ফাইন্যান্স করি দেয়, তারা টিমরে একটা স্যালারি দিবার লাগি 500-600 টেকা processing fees, total আপনার 1500 টেকার মতন ফাজিল যাইব, 1500-1600। এর থাকি বেশ যাইতো না। এর থাকি বেশ যাইতো না। আর যদি আপনে ইন্স্যুরেন্স করইন, তে হিগু অন্য ব্যাপার। ইন্স্যুরেন্স করলে আপনার মোবাইল ভাঙ্গিলে সাঙ্গিলে দিব, হিগু অন্য জন। আর মনে করেন ক্যাশ নেয় কিতা আর 39,000। ও, ক্যাশ নিলে 39,000, আর এতেই বেশ যাইতো না। আচ্ছা। লগে আপনে গিফট পাইলা, এগু কাটিয়া দিলাইলাম, সব তো হয়ে গেল। আচ্ছা, ঠিক আছে। তে আমার ওগুন দিলাইন প্যাকিং করি, আর ফাইন্যান্স ওখান দিয়া দিলাইন। দিয়া, দিয়া, দিয়া। আচ্ছা। শেষ হয়েছে তোমার বুঝা? জি, আপনেও নিতা নি মোবাইল? ও সময় তাই বুঝরায় হুরুতার লাখান। আমারে চিন পাইতে না নি? জি, চিন পাইয়া। তো এলাম ইউটিউবার, বুঝছো না নি? জি। আমার প্রায় সময় ক্যামেরা দিয়া সব ভিডিও করা যায় না, কোনো কোনো সময় ক্যামেরা ছাড়াও মোবাইল দি ভিডিও করার ইচ্ছা থাকে। জি। কিন্তু মোবাইলর ওলা একটা ফাংশন ওলা মোবাইল দেওয়া পারি, ভালা ফাংশন হইতে পারে, গিয়ে ক্যামেরার বিপরীতে কাম করতে পারে। বর্তমানে সবচেয়ে বেশি ও ফোন চলে, YouTuber, YouTube video করার লাগি এগু খুব ভালা হইব ফোন। মানে মানুষ ওলা বুঝতা যেন ক্যামেরার ভিডিও না মোবাইলর ভিডিও আন্দাজ করতে পারতা না। এক জরা বুঝতা না এগু। আন্দাজ করতে এর বাদে এগু বাইঞ্জে করা যায় ফোন এগু। আপনার যদি মোবাইল যেগু বাইঞ্জে করা যায়, তারপরে এগু ল্যাপটপর লাখান আপনে কোনো সময় এডিট বেডিট করলে এগু দিয়ে করতে পারবা। ও যে ফটো দেখরা দেখরা, ওলা ফোন এগু। হ্যাঁ, হ্যাঁ। ওটা ওলা বাইঞ্জ করা যায়, সরু করা যায় ফোন এগু। আচ্ছা। তারপরে এগু আপনে বড় করিয়া আপনে ল্যাপটপর লাখান কামও করতে পারবা। রেট কত? এগু 1,55,000 পড়বো। 1,55,000। জি। এগু ইএমআই করি দিতাম পারবো আপনারে। অফার আছে নি? অফার আছে। এগু যদি আপনে ফোন নেন, তে আপনার একটা গিফট থাকবো, 6000 দামর গিফট। যে কোনো মানষে নিলে একটা গিফট থাকে। আচ্ছা। আর এমনে 1 লাখ কত হাজার কইছো? 1,55,000। কমবো কেমন? কমবো কইতে সময় যদি আপনে ফাইন্যান্সে নেন, তে এগুর দাম জাগাত রইব। আর যদি ক্যাশ নেন, যদি একটা ডিসকাউন্ট করিয়া দেওয়া যাইব। ক্যাশ নিলে কত দিবা? আপনারে 1,45 পর্যন্ত দেওয়া যাইব। আচ্ছা, আচ্ছা, 11,000 কমবো নি? জি, 11,000 কমি যাব। এমনে সার্ভিস এলা কইছো লই? সার্ভিস আপনার ফাটাফাটি হইব। দেখা যাইতো না, না? জি না, এগু দেখা যায়, আপনে ফাইন্যান্স করার বাদে আমি দেখাই আপনারে দিয়া দিম, চেক করিয়া দিয়া দিম। তো দামি মোবাইল লইতে হইলে তো একটা ব্যবস্থা করিয়া আওয়া লাগবো, বুঝছো না? জি হয়। কালকে আইলে হইব তো? জি হইব, কোনো অসুবিধা নাই। হ্যাঁ? আপনে যে সকাল আইলেও আমরা গেছে নিতাম। ফাইন্যান্স সিস্টেমটা কিলা? ফাইন্যান্স আপনার একটা অ্যাকাউন্ট নম্বর, একটা আধার কার্ড লাগবো, আর কিছু লাগতো না। আর মাসে কত করে কাটবায়? মাসো আপনার যেলা ফাইন্যান্স জমা থাকবো, একটা রেট আপনার বুঝাইয়া দিয়া দিমু যে আনুমানিক এগুত কত পড়বো? এগুত আপনার মাসো 4000, 4500 ওলা পড়বো। আর নগদ কিছু দিতে লাগবো নি? নগদ তো আপনার 40% ডাউন পেমেন্ট পড়বো। 40%, কেউরো 30%, ইলাও আছইন মানুষ 1 টেকাও লাগে না, ফোন নিতে পারইন। মানে এগু কিতা থাকি হয়? এগু বেশিরভাগ গভর্নমেন্ট জব থাকলে ইলা হয়। আচ্ছা। ঠিক আছে, তো কালকে আইমু, হ্যাঁ? জি। ঠিক আছে, পাইলিছি বেশ ভালা হইছে। আমি আরো যাইতাম আছিল অন্য জায়গাত। না, না, যাওয়া লাগতো না, আমার গেছে পাইবায়। আমরার আসিমগঞ্জ যে নতুন উন্নতি হইছে, জি। ভালা লাগছে। Same to same আমরা এদিকে তো চলবো কম মনে করে অনেকে আনতো না। জি, জি। চলে এখন? চলের, আল্লাহ দিলে ভালা চলের। এই ফোন বর্তমান মাসো চাইর পাঁচটা যায়, এই ফোনে। ঠিক আছে, ঠিক আছে, ভালা লাগছে। আমরার দোকানটা অইলো আসিমগঞ্জ আইয়া গড়র মুখ। গড়র মুখ হামাইতেউ একটা স্যামসাং বোর্ড লাগাইল আছে কালা কালারর। আর আরেকটা দোকান আছে, আমরার দুইটা দোকান। আরেকটা দোকান অইলো আসিমগঞ্জ গড়র মুখ হামাইয়া রেল লাইন পার অইয়া অনো অপো বোর্ড লাগাইল, আর 2 নম্বর দোকান। আপনাইন যদি কেউ আইতে চাইন তে আমরা দুইটা নম্বর দিয়া দিয়ার, অউ দুইটা নম্বরো কন্ট্যাক্ট করিয়া আইতা পারবা। আর আশা করি আইয়া কেউ বেজার অইয়া যাইতা নায়, বালা জিনিসটা লইয়া যাইতা পারবা। আর আমরার দোকানর নামটা অইলো মোবাইল প্লেস। আমার নাম মাসুক। কেউ যদি কুনুখানো আইয়া জিকাইন যদি মোবাইল প্লেস মাসুকর দোকান, তে যেছা দেখাইয়া দিবো। আর কেউ দেখাইয়া দেয় না, তে আমরার একটা স্যামসাং বোর্ড লাগাইল দোকান, একটা অপো বোর্ড লাগাইল দোকান, দুইটা দোকান আছে, ডাইরেক্ট আইতা পারবায়। আর যদি কুনু কেউরর সমস্যা অয়, তে নম্বর দুইটা দেওয়া আছে, অগুইনতো কন্ট্যাক্ট করলে ইনশাল্লাহ জাগাত আইতা পারবায়।